కరోనా వైరస్ మహమ్మారి మానవాళిని వదలక ముందే మరో కొత్త వైరస్ అటాక్ చేయడానికి సిద్ధమవుతుంది. ఆ వైరస్ కొత్తదేమీ కాదు, మనకు తెలిసిందే. కానీ అది ఒక్కసారి మానవులకు వ్యాపించడం మొదలు పెడితే దాని తీవ్రత చాలా ఎక్కువగా ఉంటుంది. హాయ్ ఎవ్రీవన్, దిస్ ఈజ్ మనోహర్ అండ్ వెల్కమ్ టు మై ఛానల్. ఇంతకీ ఆ వైరస్ ఏంటి అనుకుంటున్నారా? బర్డ్ ఫ్లూ. ఇప్పటికే రాజస్థాన్, మధ్యప్రదేశ్, కేరళ వంటి రాష్ట్రాల్లో ఈ వైరస్ సోకి కొన్ని వేల పక్షులు మరణించినట్లు తెలిసింది. H5N8 అనబడే ఈ వైరస్ ఇప్పటికే తమ రాష్ట్రంలోకి ప్రవేశించినట్లు కేరళ వెల్లడించింది. ఇక హిమాచల్ ప్రదేశ్ లోనూ ఈ వైరస్ వ్యాప్తి కొనసాగుతుంది. ఇదిలా ఉండగా రెండు తెలుగు రాష్ట్రాల్లో బర్డ్ ఫ్లూ సంచలనం రేపుతుంది. తాజాగా గుంటూరు జిల్లాలోని తెనాలిలో కొన్ని వందల పక్షులు ఈ వైరస్ సోకి మరణించడం ప్రారంభించాయి. అసలు బర్డ్ ఫ్లూ అంటే ఏమిటి? ఇది అంత ప్రమాదకరమా? బర్డ్ ఫ్లూ అంటే ఏవియన్ ఇన్ఫ్లుయెంజా అనే ఒక వైరస్. ఈ వైరస్ పక్షుల నుంచి పక్షులకు సోకుతుంది. ఒకవేళ అనారోగ్యంతో ఉన్న పక్షులను ఎవరైనా సన్నిహితంగా ఉన్న ఎడల అది సన్నిహితంగా ఉన్న మానవులకు కూడా వ్యాపించవచ్చు. కానీ ఒక్కసారి మానవుల నుంచి మానవులకు వ్యాపించడం మొదలుపెట్టిన తర్వాత దీని వ్యాధి తీవ్రత చాలా ఎక్కువగా ఉంటుంది. WHO లెక్కల ప్రకారం 1997లో ఈ వైరస్ ను కనుగొన్నారు. ఈ వైరస్ సోకిన వారిలో సుమారు 60% మంది మరణించారు. 2003 నుండి 2019 మధ్యలో 861 కేసులు నమోదు కాగా వాటిలో 455 మంది మరణించడం జరిగింది. ఈ బర్డ్ ఫ్లూకి ఏవే లక్షణాలు ఉంటాయో తెలుసుకుందాం. బర్డ్ ఫ్లూ సోకిన వారిలో 7 రోజుల్లో లక్షణాలు బయటపడతాయి. సేమ్ కరోనా లాగానే జ్వరం, తలనొప్పి, జలుబు, ఒళ్ళు నొప్పులు మరియు ఒక్కోసారి కంటి ఇన్ఫెక్షన్ కూడా కావచ్చు. మరి ఈ వైరస్ ని ఏ విధంగా కట్టడి చేయాలి? ప్రస్తుతానికి ఈ వైరస్ కి వ్యాక్సిన్ ఏదీ లేదు. కానీ ప్రభుత్వ ఆదేశాల మేరకు 1 కిలోమీటర్ దూరంలో అనారోగ్యంతో ఉన్న బాతుల్ని, పక్షుల్ని, వేరే విదేశీ పక్షుల్ని చంపాలని అన్ని రాష్ట్రాలకి కేంద్రం ఆదేశించింది. అదేవిధంగా ఎవరైనా పైన తెలిపిన లక్షణాలతో ఉంటే వారిని కూడా ట్రేస్ అవుట్ చేయమని ప్రభుత్వం, రాష్ట్ర ప్రభుత్వాలకి ఆదేశించడం జరిగింది. సో బర్డ్ ఫ్లూ వచ్చిన తర్వాత నుంచి జనాల్లో ఒక అపోహ ఉండింది. చికెన్ మరియు గుడ్లు తినొచ్చా లేదా అనేసి. 70 డిగ్రీ సెంటీగ్రేడ్ల వద్ద 30 నిమిషాలు అట్లీస్ట్ ఉడకబెట్టిన ఆహారంలో ఏ విధమైన వైరస్ ఉండదు కాబట్టి ఏ విధమైనటువంటి డౌట్ లేకుండా చికెన్ మరియు గుడ్లు తినొచ్చు. దయచేసి జాగ్రత్తగా ఉండండి. స్టే హోమ్, బీ సేఫ్. థ్యాంక్ యూ.